একদিন এক মুসলমান ভাইয়ে আমরার ইফতার দেখিয়া কইলা, "দোয়া, অত আইটেম যদি ইফতারর অক্ত খালি খাওয়াই যায়, তে ইটা রোজা দুই চাইরটা আমি রাখি। অত মাল যদি ইফতার তোমরা খাইবার দেও, 16টা আইটেম, 16 আইটেম কইয়া, কোনো অইলো লাউ, খিচুড়ি, কাঁচা চানা, সিদ্ধ চানা, জিলাপি, নিমকি, রসগোল্লা, লালমোহন, পোলাও, কলা, সবরি, ডালিম, এর বাদে আপেল, আঙ্গুর, খাজুর, তিন চারা 12, 13, 14, 15টা অইয়া আছে। 19 না দেবো? কফল আরো পিস দাম 16। কোনো কোনো খাটুলো থাকে 17, আনারসও থাকে 18। আরো যার হিসাব কোনো আছে না। ওই আর এটা যেটা আইটেম কইলাম, এটা ভারতো পাওয়া যায় নি? এখন জোড়া মিশান। আমরার ইফতারর সামগ্রীর মাঝে এটা প্রায় থাকে না নি? তেউ হিসাব করুক না, 20 আইটেমর খানি দেখে বেটায় কয়, "ই অত সামান যদি তোমরা খাওয়াও, তে ইটা রোজা দুই চাইরটা আমরা রাখি।" দেখো, অত মাল দি খাইবো, 8 ঘন্টা বাদে জানি যদি, তে উপাস রই দিমু আমরা। কিন্তু রোজা তো আইছে আমরা কন্ট্রোল করতো, ওইটা কন্ট্রোল করে নি। এমনে করি একটু চিন্তা করবা, আল্লাহকে ওয়াস্তে হালালও আমি আটকাই আনাবো, আমি আটকা রাখি। আমি থোড়া এনালাইজ করি, থোড়া আলোচনা করি, আর আমি সহ বুঝতাম যে আমরা যে অত খানি খাইয়ার, ইটা দি আমরা বাঁচিয়ার না মরিয়ার, কয়লা কোনো। আমি ডাক্তারও নাই, ইঞ্জিনিয়ারও নাই, আমি তো কইতাম পারতাম না। কিন্তু আপনারা ডাক্তার টুক্তার দিয়ে জিকাই বাবা, ডাক্তার ভাই, যে আমরা খানি মুখা যে অত আগুয়াইয়ার, ইটায় আমরা বাগে ধরের না আমরা বাঁচিয়ার। আমরা খাইয়া মরিয়ার, এত খানি। আর এই জাতীয় উত্তেজক খানি খাওয়ায় আপনারা কইতা পারেন, "তোমার কিতা অইলো?" হয়, আমার বউত অইলো। আমার আরে আরো উলামায়ে কেরামর বউত অইলো। বলে, "কিতা অইছে?" বলে, "ও যে আন্দু সান্দু তালাক দেওয়া চলের, ইটা তো বেশি খাইয়া গরম অইয়া টেম্পারেচার অই যায় হাই। সামালতে পারের না বেটা, বাজারো মাতলে খাইবো মাইর, সড়কো মাতলে খাইবো কুদাম, ইমাম সাহেবের লগে মাতিলে আস্তা গাওয়ালে ওরে ধরইন, ও কারে গিয়া ধরতো, ও ঘরো স্ত্রী আইয়া খাইলো নরম, ও অনো সারা ঝাড়া শুরু, মারের, ও মোবাইলও ভাঙ্গের, বাদে তালাক।" অইছে নি? কইয়া অইছে নি? টেম্পারেচার হাই, এলা খানি খাইয়া অইছে নি? যত জাত মাংস আছে, সারা খাওয়া দাওয়া তো সাইড বাই চাওয়া নাই, এক ভাই পাইছি একদিন। খালি উতরাইল গরম পানি খাইতা তো। আমি বললাম, "অত গরম পানি খাও কি?" বলে, "না, আমি গোস্ত ওখানে ডাইজেস্ট করি।" আন্দাজ পাইছো নি কি পরিমাণ লোড অইছে আমার ভাই? কি পরিমাণ খাওয়া দিছো গোস্ত? আর বাদে ইনে হিনো ডাইজেস্ট অর না। উতরাইল গরম পানি থুড়া থুড়া করি আর কি যেভাবে খাওয়া যায়, খাইতরা, কইতরা, আমার কানে হুনা মাত্র ভাই। কইতরা আমি গোস্ত ওখানে ডাইজেস্ট করি আর গরম পানি খাই। চিন্তা করো, দুই আর আড়াই গেছে করা লাগে, ই পরিমাণ লোড অইছে। ও বাদে অইছে কিতা, সুগারে বেরিয়া মরিয়া ওরা গালিয়া কইছে, আমার ভাই জিন্দা আছে। যত সুগারর রুগী আছে, সকলরে আল্লায় শিফা দেও, আর যারা অইছে না, এরা আল্লায় হেফাজত করুক। আল্লাহুম্মা আমিন। ও কইয়া খানি থুড়া কন্ট্রোল আমরা করবার চেষ্টা করি। হ্যাঁ। কিতাব খুলিয়া দেখউক্কা, ইটা আমি আবেগিক বক্তব্য দিয়ার আপনারার সামনে, আর আনুকা মাতি আল্লাহ। আমার নবী আকায়ে নামদার সাইয়্যিদুল মুরসালিন জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, তিরমিজি শরীফ দ্বিতীয় খণ্ড, আবওয়াবুত তিব্বি আন রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নামক চ্যাপ্টারর মধ্যে হাদিস, আল্লাহর নবী ফরমাইন, "আল মুমিনু ইয়াকুলু ফি মিআন ওয়াহিদিন ওয়াল কাফিরু ইয়াকুলু ফি সাবআতি আমআ।" আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। মুমিনে আতর এক অংশ ভরিয়া খায়, আর যে মুমিন নায়, আল্লাহরে অস্বীকার করে, যার আখিরাতর বিশ্বাস নাই, জন্নতর কোনো ধারণা নাই, আল্লাহর কাছে হিসাব জবাব দিব, ইটা তো ইয়াকিন বিশ্বাস যার নাই, এ খাওয়াত লাগলে আর জানর বায় চায় না, পেটের সাত অংশ ভর্তি করিয়া খায়। আমরা খাইতাম হালকা, আর হেরা খাইতো গাড়ি। এখন বারবার উল্টিয়া আমরা খাই গাড়ি, আর অন্যরা খায় হালকা। ওলা নায় নি ঘটনা? এখন উন্নতি দেখো, আমরার লাগি আসমান থাকিয়া, ইগুইনো আইয়া রাস্তা আউট অইয়া হওয়া যায়। আমি যে লাইন অমুক হামাইয়া যাবা দেখলাম, বকরিয়া ওরে ভয় মারে। তাতে মন মারিয়া জানলাম না, বেশ আগে আমি গেছি, পাক্কা কতবার ঘুরিয়া তো ভাই। তো আমরার লাগি যে রহমত আর বরকত আইতো, আমরার ব্যায়াম অইলে এগুলো বাদে কাতারে যায়। হাদিস শরীফো আইছে, লাইলাতুল কদরো আল্লায় রহমত ই পরিমাণ নাজিল করইন, ফিরিস্তা অকলে লইয়া আইন। বাদে মানুষরে দিতে দিতে এরপরে মানুষ যখন গাফিল থাকে, তখন অবশিষ্ট রহমত সমুদ্র, গাছপালা, বাগানো, পাহাড়ে ঝাড়ে ফিরিস্তা অকলে নিক্ষেপ করে। এটা বুঝা গেল, মানুষে তো নাই, ফাইতই নাই, নেনা যদি দেই নাই, আল্লায় অন্য মখলুকরে দিব। ওলা নানি ভাই, তো মুসলমানর লাগি বরাদ্দকৃত নিয়ামত, ফজল, অনুগ্রহ, মুসলমানর অমুসলমানি খাসলতে ইখান বন্ধ অইয়া যাইবো অইন্যরার কাছে। যাইবো না নি কউক্কা? অউ অইয়া আমরা থুড়া বদলি, তাইলে উপায় নাই। অউ আগর মাতো যাই আবার, অউ আত আছলাম, যে মাগরিবর বাদে অউ যে বইছি আমরা, অউ তো মুখ লড়ের আমরা, কেউরর খাইয়া খাইয়া লড়ের আর কেউরর হয়তো জিকিরুল্লাহ লড়িছে। অউ যেগুরে আল্লার জিকির চুনি চুনি করতা পারছইন, ইগুরে মাকাম পাই গেছে। যেগুরে পারছি না, ইগুরে তো করে পড়ছি। আল্লাহ তাআলা আমরা হকলরে জবান দিয়া, বদন দিয়া, মন, দিল, কলব দিয়া আমল দিবার, আমল করবার তৌফিক নসিব করুন। আল্লাহুম্মা আমিন। আরো এক আমল আয়াত পড়ছি, নাসাই শরীফর হাদিস, আর যে মানষে ফরজ নামাজর পরে পাঁচ ওয়াক্ত আয়াতুল কুরসি, আল্লাহু লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম তিলাওয়াত করে, পুরা সূরা, আল্লাহ রাব্বুল আলামিনে ওই ব্যক্তিরে জন্নতি বলিয়া ফয়সালা ফরমাইন। এই ব্যক্তি জন্নতো যাওয়ার পথে বাধা থাকে একমাত্র মউত। যেদিন মারা যাইবো, ওদিন জন্নতের অধিবাসী অইবো। সুবহানাল্লাহ। তো যেগুরে ফরজ বাদে ওগু পড়ইন, সুন্নত বাদে পড়লে অইবো, আর যে ফরজর বাদে সুন্নত নাই, তো ওরা পড়ি নিতে পারবে। অউ যদি পড়িয়া থই আমরা, তে না মাকাম আগুয়া, আর না তো যেন আছে অনো লইয়া, অগু লইয়া। অলা মাগরিবর বাদে ছয় রাকাত নামাজ আরো নফল, সুন্নত সহ ছয় অইলেও মোটামুটি অইযিবো, আর এক্সট্রা বাড়া অইতে তো আরো ভালা। সুন্নত দুই, পরে আরো দুই পড়লে আরো বেশ, আর আরো দুই পড়লে এমনি সারা পাইবা। অউ টোটাল ছয় অইলেও অইবো, আর আলাদা ছয় অইলেও। এই ছয় রাকাত নামাজ যে মুসলমানে পড়িবো, আল্লার নবীয়ে ফরমাইন, আল্লাহ রাব্বুল আলামিনে 12 বছর ইবাদতর সওয়াব তার আমলনামার মধ্যে লেখিয়া দিবা। তো আমরা তাহলে পরেও পড়িয়া। হাদিসও কিন্তু আইছে, লা ইয়াজালুর রাজুলু ইয়াতাআখাখারু, আবু দাউদ শরীফ, কিতাবুস সালাতর হাদিস। এক মানুষ খালি করেদি থাকে, তার আদত করেদি যখন অইবো, ওয়াজো আইলেও করে বইতো চায়, মসজিদো আইলেও দেখবা সফর আনি, এ আগে যায় না, আরকজনরে কইবো, "আপনে যাইন গিয়া, জি না, আপনে যাইন গিয়া।" দেখবা দারর ডাইনর বাউর মানুষর খালি ঠেলে, জাগা আছে, তারা যাইতেও পারবা না। মজলিসও করে আগে নায়, নমাজও করে আগে নায়। অলা আলিম উলামা আইছইন, ইমামের সামনে পড়তো চায় না, খালি করে। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, করে থাকা, পিছনে থাকার আদত যে মানুষর অইবো, ধীরে ধীরে শুধু পিছে থাকতে থাকবো, পিছে থাকতেউ থাকবো, থাকতে থাকতে হাত্তা ইয়াতাআখারাহুল্লাহু ফিন্নার, আও কামা ক্বালা আলাইহিস সালাতু ওয়াসসালাম। এইভাবে করিয়া একদিন হে পিছে থাকি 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 গিয়া জাহান্নামে যাইবো। তো আমরা করে থাকতাম না, দৌড়ো আগে থাকতাম। কইন ইনশাআল্লাহ। ইনশাআল্লাহ। জওয়ান ভাই, কও ইনশাআল্লাহ। ইনশাআল্লাহ। নমাজও আগে, ইবাদতও আগে, ওয়াজও আগে, তফসিরও আগে, জিকরও আগে, কও ইনশাআল্লাহ। ইনশাআল্লাহ। পড়া তো আগে, কম্পিটিশনও আগে, হালাল ইনকামও আগে, কও ইনশাআল্লাহ। ইনশাআল্লাহ। যার হজর বাদে ঘুমাইবায় না, দৌড়াও। ও মুসলমান ছেলেরা দেখো কিলা, তারা প্র্যাকটিস করে, আদত করে, হে পুলিশি ট্রেনিং দের, রিক্রুটমেন্টো যাইতো, হে দৌড়া, তার শরীর ভালো, ব্লাড সার্কুলেশন ঠিক অয়, স্বাস্থ্য ভালো, মন প্রফুল্ল, পড়াশোনাত আত্মনিয়োগ করে। আমরা ঘুমাইতে ঘুমাইতে অলস বনিয়া সর্বনাশ করে, ঠিক নি কথা বলছি? ইয়াদ রাখো ভাই, ভালো মেরিটর মোকাবেলা করতে পারে না। মকবুল ফিদা হোসেন কইয়া মানুষ আসলো, চিত্রশিল্পী। ধর্ম কর্ম আর জানি না, মুসলমান নাম, চিত্রশিল্প, আজে বাজে চিত্র আঁকিছে, আর ভালা চিত্র আঁকছে, কিন্তু ভারতবর্ষর মধ্যে সবচেয়ে বড় চিত্রশিল্পী, তার নাম মকবুল ফিদা হোসেন মুসলমান। ঠিক ওরকম বর্তমানে এখন আছইন কিনা জিন্দা জানি না, ডক্টর ইরফান হাবিব, ভারতবর্ষর সবচেয়ে বড় ঐতিহাসিক ডক্টর ইরফান হাবিব, মুসলমান, ইনো কোনো ধর্ম তুকার না, পরে ইন জ্ঞানী মানুষ, ও জ্ঞানী। চিন্তা করছইন নি? হজরতে কইতা আমার শেখ রহমতুল্লাহ আলাইহি যে ভালো মাথার মোকাবেলা কিচ্ছু দি করা যায় না, ভালো ব্রেইনর মোকাবেলা অয় না। আমরা জোয়ান অকল আইজ আমরা পিছনে পড়ি গেছি। বিভিন্ন কর্ম শিখি না, সময়রে কাজো লাগাই, টেকনোলজি, ও মোবাইল আতো লইয়া খালি আমরা টিপা ইউটিউব দেখা চিনি, খালি আমরা ইউটিউব আর ফেসবুক হামাইয়া West of time করি। কিন্তু মোবাইল যদি কাম শিখতাম পারি মোবাইলো, তে মোবাইলে হাজার হাজার টেকা ইনকাম করি দিতে পারে। কিতা ইনকাম? মোবাইলর টেকনোলজি আপনে শিখুক কি? আপনে সফটওয়্যার ইঞ্জিনিয়ার অইতে পারেন, যদি সফটওয়্যার মেকানিক অইতে পারেন। আমরা তো চাই সময় খালি নষ্ট কিলা করতাম। এরপরে হ্যাঁ, যদি আপনে বায়ো ল্যাঙ্গুয়েজ অইতা পারইন, English and Arabic ভালা করি শিখতা পারইন, তো ঘরো বইয়া বইয়া আপনে অনলাইনো বিভিন্ন ইংলিশ অনুচ্ছেদরে ট্রান্সলেট করবা আরবিতে, আপনার অ্যাকাউন্টো টেকা আইয়া অইবো। আমার এক তালবায়ে আজিজ, ভালো আলিম, খুব ভালো আলিম, খুব মেরিটোরিয়াস, বর্তমানে আলিগড় পড়িত্রা। আমারে কইলা, "হুজুর, ও আমি একদিন আমারে কইলা আমার 15 ডলার আইয়া অইছে।" থুড়া তাইন প্র্যাকটিস করাত লাগছে। কইলা, আমারে এর বাদে কইলা, "হুজুর, কোনো সময় ইলা কঠিন অ্যাড থাকে, ইটা আমরা পারি না। তো আমি ওগু আরেক অ্যাড দিমু, আরেক জাগাত দিমু, ওগু হে অনুবাদ করিয়া দেবো, যেমন আমি 500 টাকা দিমু, 500 টাকার বিনিময়ে হে অনুবাদ করিয়া দিল আরবি ওগু, আরবিতে, আমি ওগু হিগুর গেছে 1000 টাকা বেচিলাম, ও জাগার জাগায় দিলাম। আমরা জোয়ান সদর ইটা কইতাম না। আমরা তো ইগু আতো লইয়া ইউটিউবো হামাইলাম, এক নিউজে 27 বার হুনিয়ার। বুঝলা না? 71 TV, 72 TV, 73 TV, Jamuna news, Ganga news, Brahmaputra news, Barak নিউজ। আগে তো কয়েক বালা আছলো। মানষে আকাশবাণী জানতা, voice of America, BBC London, radio Tehran, ও তিন চাইর নিউজ আছলো না? মানে আস্তা দিন শুধু নিউজ। ও এক নিউজ খালি ঘুরে যায়। কোন দিন কোন নিউজ আল্লায় জানে, আজকুর না কালকে না এক বছর আগে। কোনো সময় আপনে নিচে দি চাইলে দেখবা, হে বিফোর 2 ইয়ার্স। ও কইলারে তো 2 বছর আগর নিউজ হুনিয়া। ওই নি ইলা মাঝে মাঝে। ওই নি ইলা মাঝে মাঝে। ও জোয়ান ভাই অকল, আন্দু নিউজর খরে পড়িও না। 3 বছর আগর নিউজ তোমার খবর বুঝু পাইতায় না। তোমার নিয়া আছে 15 মিনিট। অথচ 15 মিনিটে এক পারা তিলাওয়াত করা যায়। এক পারায় কয়েক শত শব্দ থাকবো, কয় হাজার ওয়ার্ড থাকবো। এক ওয়ার্ডো 10 নেকি অয় যদি, তে 1000 ওয়ার্ড অইলে 10,000 নেকি। আপনে 15 মিনিটে 10,000 সওয়াব কামাইতা পারতা, ও জাগাত আপনার বরবাদ করিয়া ছাড়ি দিলে। ইটা হিসাব দিতো কে? হিসাব করতো কে? কোনো অ্যাকাউন্ট মেইনটেইন নাই তো আমরা, কোনো হিসাব নাই, তো আন্দু চলের খাবার, কোনো হিসাব আমরা লইয়ার নি। অথচ আমরারে কওয়া অইছে, "হাসিবু কাবলা আন তুহাসাবু।" তোমরা তোমাদের নিজেদের হিসাব লও, তোমার মালিকে তোমার কাছ থাকি হিসাব লওয়ার আগে। কারণ একদিন তোমার রবে তোমার হিসাব লইবা, তোমার জীবনের সবটা সময়ের জবাব দিতে লাগবো। আন শাবাবিহি ফিমা আফনাক, তোমার যৌবনের ভরা, যৌবনের শক্তিমান সময়টা, তোমার চিত্ত চাঞ্চল্যকর মুহূর্তটা, তোমার লাবণ্যময় চেহারার দিনগুলো কোন কাজে ব্যয় করেছো, কোন কোন আইটেম করেছো, কোন কোন আমল করেছো, কোন কোন পথে নষ্ট করেছো, সবর জবাব তুমি আল্লাহর দরবারে দেও। নারীও আর পুরুষও সব জবাব দেওয়া লাগবে। আর সারা আমলনামা লেখা আইয়া আতো দেওয়া অইবো। সব লেখা এক ডায়েরি আতো দেওয়া অইবো, আতো। ونخرج له يوم القيامة كتابا يلقاه منشورا। আল্লাহ রাব্বুল আলামিনে সূরা বনি ইসরাঈলে ফরমাইন, আমি লিখিত এক কিতাব তার জন্য বাহির করব, যেটা উন্মুক্ত খোলা অবস্থায় তারে দেওয়া অইবো, হে দেখো। মানষে মানষরে কিতাব দিতে গিয়ে খোলা কোরআনে কারিম দিলে বন্ধ তাই দেয়। আল্লায় কিয়ামতর দিন আমলনামা যখন হাতে দিবা, এখান এইভাবে খোলা থাকবো, ইয়ালকাহু মানশুরা, উন্মুক্ত থাকবো খোলা। দিয়া আল্লাহ রাব্বুল আলামিনে ফরমাইবা, "ইকরা কিতাবাক", তোমার আমল, ও ভাই, কানাকানি ধরিলে ওয়াজ কিতা হুনবো? না, আপনারা ডিস্টার্ব করবেন, আমার ডিস্টার্ব। আমি এগুলো কথা কানাকানি থাকবে, আমার মাথা হুনতো ভাই। বাদে কিন্তু আরেকখানা মোবাইল বার করে নাই। অইলে যদি আধা ঘন্টা তো মাঝখানে ডাইরেক্ট হুনো, হয়তো কোনো কথায় দিলো আসর করে, জিন্দেগি ইনশাআল্লাহ বদলিও দিতে পারে। কও ইনশাআল্লাহ। ইনশাআল্লাহ। জোরে কও ইনশাআল্লাহ। ইনশাআল্লাহ। তো আনছো না তো কি আইতে, কোন গেলা গাল ভাই, গোয়েল করলি দিনে কি তানি আল্লাহ জানে। তুমি না হয়তো বারো বিষয়, তো কি মাথা দেওয়া জরুরি নি কোনো? ও ভাই, জরুরি কিতা? শার্ট পিন্দা জরুরি নি? কোনো না। বেটাইন্তে শার্ট পিন্দা তো জরুরি না, এখন মোবাইল। মোবাইল সোবাইল কিন্তু সাইলেন্ট করি, একটু পরে আবার শোনার সাউন্ড করো। তোমরা বলো, আমি তোমার কাছে গেলাম কেন? যদি ও উঠিয়া যাইতাম, আমি গুছা বলতে, আমিও মাইক করে তোমার বলি। এখন মিনত খান যে করিয়া দড়ি আওয়াজ মারলা, এখন তো কার্ড বার করতে ভলান্টিয়ার পাওয়ার আছে, তবু আমার কোনটা করতে পারতে নাই। হুনো, মন দি হুনো ভাই, আর তোমার সময়, আর আধা ঘন্টা করবো, 6:30টায় শেষ, বেশ যাইতাম না। ও বাবা, মানুষ একটু খাই করিলে, এটা সেটা করবো। আমিও তোমারটা দুইজনের ভাই এখন রাখতে পারবো। তবে এনে আর কোনোদিন না, লাব্বাইক, আলহামদুলিল্লাহ। আমি আইনা আরে মনে না, I ভাই, এখন বলতাম। তো আল্লাহ রাব্বুল আলামিনে কিতাব দিয়া কইবা, "ইকরা কিতাবাক, read your book, তোমার এখন পড়ো।" তখন পড়া লাগবে, বাকি বার সুযোগ থাকবে। আল্লাহ ফরমাইবা, "কাফা বিনাফসিকাল ইয়াউমা আলাইকা হাসিবা।" আজকে তোমার হিসাব নেওয়ার জন্য তোমার প্রতিপালক যথেষ্ট। আল্লাহ হিসাব লইবা। তো ইখান আতো আওয়ার বাদে তো রেজাল্ট আউট অই গেছে না রে ভাই? কউক্কা না? আর রেজাল্ট আউট আতো আওয়ার বাদে না, আপনার মউতর লগে লগে শেষ আপনার এক্সাম, কাম শেষ। এর আগে যেদিন তওবা করবা, যেদিন তওবা করমু, আমলনামাত ই গুনা মিটা শুরু অইবো, মিটা শুরু অইবো, মিটা আরম্ভ অইবো। তো যাও, আমি আপনারার খেদমতো কওয়াত আছলাম, আমল দ্বারা আমরার মকাম বাড়ে, আর আমলও খালি আমরা তারিফ করি, খালি করে করি। অখান আবার কইয়ার, ইয়াদ রাখইন জানি। দেখতে আমরা সারা সমান, বসাত আমরা সবর সুযোগ সমান, সমাজো আমরা সবর অবস্থান সমান থাকলেও আল্লার কাছে আমরা সব সমান নায়। বউতর মকাম বাড়াইল আছে, বউত গোলামিল আছে, বউত আটকাইল আছে, বউত ছুটাইল আছে। যেইন যে পরিমাণ আল্লারে ডাকতাম পারমু, জিন্দেগি বানাইতাম পারমু, গুনা বাদ দিতাম পারমু, নেকির পথে অগ্রসর অইমু, আমরা অউ পরিমাণ আল্লার কাছে স্তর আর মর্যাদা অধিকার করি। তো দরুদ পড়ি, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমি যে সূরা তিলাওয়াত করছিলাম, সূরা কারিয়া। কারিয়াতুর মানে যেটা গিয়া দরজা ঠক ঠক করে, খটখটানি ওয়ালা। কারিয়া অইলো কিয়ামতর নাম। কিয়ামতর বিপজ্জনক নাম অকল কোরআনে কারীমে বলছে। এর নাম অইলো কারিয়া। ইটা হঠাৎ আইয়া ধরবো, ইনফরমেশন থাকতো নায়, আপনারে সুযোগ দিতো নায়, আগে কুনু আপনারে অবগতি দিতো নায়, হঠাৎ আইয়া ধরবো। রাইত যদি অন্ধকারে হঠাৎ আইয়া আপনার দরজা ঠক ঠক করে, ইমার্জেন্সি, আপনে জলদি দরজা খুলবেন। আল্লায় নাম দিয়েছেন আল কারিয়া, কিয়ামত অউ ধরনর বস্তু, হঠাৎ আইয়া। মানে যেইন মরবা এইন তো কিয়ামত শুরু। মান মাতা ফাকাদ কামাত কিয়ামাতুহু। যে ব্যক্তি মারা গেলা, তান কিয়ামত আরম্ভ অইগেলো। অউ তো তানে মান রাব্বুকা, তোর রব কে, তুমার আমল কিতা, তুমার নবী কে, শুরু অইগেলো না। কিয়ামত আল্লাহর গুরুত্ব, কিয়ামত বাদে অইবো। আর যেইন মারা গেলা, তান কিয়ামত অউ স্টার্ট অইগেলো। আল্লায় ফরমাইন, আল কারিয়া, কিয়ামত হঠাৎ এসে দরজায় ধাক্কা দেনেওয়ালা বস্তু। মাল কারিয়া, সেটা কি? কারিয়া, মাল কারিয়া। হঠাৎ এসে দরজায় ঠক ঠককারী বস্তু। সেই হঠাৎ এসে দরজায় ঠক ঠককারী বস্তুটি কি? ওই আবার আল্লায় প্রশ্ন করতা, ওয়া মা আদরাকা মাল কারিয়া। ও নবী, আপনে কি জানেন কিয়ামত ঠক ঠককারী বস্তু কাহাকে বলে? তিন প্রশ্ন অইছে। আল কারিয়া, মাল কারিয়া, what is the thing? এই বস্তুটা কি? ওয়া মা আদরাকা মাল কারিয়া, এবং আপনারে কোনো বস্তু জানাইছে নি যে এই বস্তু কি? এর মাঝে আল্লায় জবাব দিতা, ইয়াউমা ইয়াকুনুন নাসু কাল ফারাশিল মাবসুস। ওই দিন মানুষ হবে বিক্ষিপ্ত পতঙ্গের মতো। পোকায় যে সময় এদিক ওদিক ছুটাছুটি করে, মানুষ ওই সময় বিক্ষিপ্তভাবে এদিক সেদিক দৌড়াইব কিয়ামতের দিন, কিয়ামত আগমনকালে, বিপদের মুসিবতের দিনে। ওয়া তাকুনুল জিবালু কাল ইহনিল মানফুশ, মানুষ তো এইভাবে বিক্ষিপ্ত পতঙ্গের মতো ছুটাছুটি করবো। আর আল্লায় কয়, দুনিয়ার মজবুত পাহাড়, স্থির পাহাড় যেগুলা, এগুলা রুই দুন্নেওয়ালা যে সময় রুই দুনা দেয়, তখন ছোট ছোট রুইর পিস যেভাবে গুঁড়া অইয়া বাতাসো বেড়ায়, বাতাসো ভাসে, কিয়ামতের আগ মুহূর্তে এই পৃথিবীর স্থির পাহাড়, হিমালয়, এভারেস্ট মাউন্টেন, এই বড় বড় পাহাড় পর্বতমালাগুলা এইভাবে তুলার মতো বাতাসো জুড়ি অইয়া বেড়াইব। আল্লাহু আকবার। তাকুনুল জিবাল, আর পাহাড় হবে কাল ইহনিল মানফুশ, এই রঙিন দুনিওয়ালার দুনার মতো। দুনি দেওয়ার পরে তুলাগুলা যদি কালার অইব, এভাবে দেখা যাইব। আল্লাহ বড় পাহাড়র টুকরা টুকরা উড়িয়ে দিব। রুই দুনার লাগান পাহাড় উড়িয়ে দিব। জায়গা থাকতো না। এই বিপদের মুহূর্ত সারার সামনে, আর আল্লাহ এটা হঠাৎ আইব, আল কারিয়া, ঠক ঠক করে দেওয়া, হঠাৎ আইব, ও রাস্তা আইব। আমরা করণীয় কিতা? আমরা কিতা করতাম? আল্লাহ রাব্বুল আলামিন এর মধ্যে ফরমায়, فأما من ثقلت موازينه فهو في عيشة راضية। যে মানুষের আমলনামা সমূহ ভারী হবে, সে আনন্দময় জীবনের মধ্যে থাকবে। وأما من خفت موازينه, আর যে মানুষের নেকি সমূহের পাল্লা পাতলা হবে, হালকা, নেকি কম, فأمه هاوية, সেই মানুষের ঠিকানা হবে দুজখ। وما أدراك ما هيه, নবীজি আপনে জানইন নি হাবিয়া কার নাম? আল্লায় নিজে জবাব দিতরা, نار حامية, হাবিয়া হলো মারাত্মক ধরনের গরম আগুন। পড়ো নাউজুবিল্লাহ। নাউজুবিল্লাহ। আল্লাহ রাব্বুল আলামিনে তান বন্দা অকলরে বাঁচিয়া রইবার লাগি, সতর্ক থাকবার লাগি, জাহান্নাম থাকি মুক্তির পথ ধরবার লাগি কোরআনে করিমো জানাইয়া দিতরা এত বিস্তারিত। ফরমাইন, إن في هذا لبلاغا للناس। এই কোরআনে করিমের ভিতরে সারা দুনিয়ার মানুষের জন্য আছে মেসেজ, ইনফরমেশন, সংবাদ। মানুষে যদি এইটা ধরিয়া বাঁচিয়া থাকে, তাহলে আল্লাহর ফেলবো, আযাব থাকি বাঁচবো। আর যে এর ধার ধারতো নায়, হুনিয়াও হুনতো নায়, আল্লাহ রাব্বুল আলামিনে ফরমাইন, ومن أعرض عن ذكري فإن له معيشة ضنكا। যে মানষে আমার এই কথাগুলা হুনার বাদে, আমার কোরআনর মেসেজ পাওয়ার বাদে, আমার শরীয়তর কথা, কুদরতর কথা, আখেরাতর কথা, কবরর আযাবর, জন্নতর, জাহান্নামর এই সমস্ত কথা হুনার বাদেও আমার কোরআন থাকি, দ্বীন থাকি মুখ ফিরাইয়া দিলে, অন্যদিকে মুখ করিয়া চলাফেরা করে, খেয়াল করে না, ধার ধারে না। আল্লাহ রাব্বুল আলামিনে ফরমাইন, فإن له معيشة ضنكا। এই মানুষের জন্য আমি সংকীর্ণ জীবন তৈয়ার করিয়া রাখবো। দুনিয়াত আর শান্তি পাইতা না। কয়দিন জওয়ানির দৌড় অইবো, এর বাদে এমন আটাউটির জিন্দেগি দিমু, না স্ত্রীর কাছ থাকি আনন্দ, না আওলাদর কাছ থাকি আনন্দ, না মেয়ে শান্তি দিবো, না ছেলে শান্তি দিবো, না ভাইয়ে শান্তি দিবো, না প্রতিবেশীর সুখ পাইবা। ইলা অবুঝ মানুষর জীবন অই যায় না। সারা জীবন দাবদাবাই দেখাইতে দেখাইতে মরছইন বিছনাত তড়প তড়প করে, ছটফট করি মউত অইছে। চাইবার মানুষ আছে না। বিছনায় আর পায়খানায় আর হাগলটায় এখন অইছে। অয় কি না ইলা? অথবা শান্তি নাই, কলে কলে কান্দিছইন, মানষরে কইছইন না, লজ্জার ভয়ে। ছেলে কথা হুনে না, ছেলে এমন কাণ্ড করছে, বাপে মুখ খুলতা পারে না। মেয়ে এমন কাণ্ড করছে, অথবা স্ত্রী এমন কাণ্ড করছে, দুনিয়াত মুখ খুলতাও পারতা না, আর জারিতাও পারতা না। অয় নি না না ইলা? আল্লাহরে আইজ বুড়ি নাউজুবিল্লাহ দেখাইলে। এই দিন দুনিয়ার জিন্দেগিত শান্তি মিলে না রে ভাই। আল্লায় কয়, فإن له معيشة ضنكا। আমি বড় তং জীবন তারে দিমু, কোনো শান্তি থাকতো না। ونحشره يوم القيامة أعمى। আর কিয়ামতর দিন আন্দা, চউখ নাই বানাইয়া ময়দানো তুলবো, বাইরে হয়ে যাবে। কানা মানুষ, আন্দা। পথ দেখতা না। বাদে তো বাদে ময়দানো যাইতে যে সময়, ইটা আন্দা অইয়া যাইবো। আন্দা অইবো আন্দা। আমি তো চউখ কালা মানুষ আছলাম বাবা দুনিয়া, মরলাম তো চউখ থাকা অবস্থায়। আইজ যে ময়দানে কিয়ামতো আমি বিপদর দিন, আইজ আমার চউখ আলো কানো, দেখি না কেনে। قال رب لم حشرتني أعمى। বন্দা জিজ্ঞাসা করবো, "আল্লাহ, কেনে আমারে কিয়ামতর ময়দানো আন্দা বানাইয়া উঠাইলায়?" قال كذلك أتتك آياتنا فنسيتها। ও আমার বন্দা, এইভাবে তো তুমার কাছে আমার আয়াত আর হুকুমগুলা গেছিল, একটা দিন ফিরিয়াও চাও না, ভুলিয়া রইছো, ইবায় চাইয়াও চাইছো না, হুনিয়াও হুনছো না, মন দিছো না। তুমার সম্পত্তির বাহাদুরি, তনাইর বাহাদুরি, নাম সম্মানের বাহাদুরির সামনে এগুলারে তুচ্ছ জ্ঞান করছো, এগুলারে ফাউরিয়া রইছো। وكذلك اليوم تنسى। আইজ এই দিনে তুমারেও এইভাবে ভুলিয়া যাওয়া হবে, তুমার কোনো কথা শোনা হবে না। আউযুবিল্লাহ। আর আরেক দল হইতে আল্লাহ, ومن يعمل من الصالحات من ذكر أو أنثى وهو مؤمن। যে মানষে আমলে সালেহ অবলম্বন করবো, আল্লাহর গোলামিরে জিন্দেগির রুটিনো ঢুকাইবো, বেটা হোক বা বেটি হোক, ইমান অবস্থায় যে বালা কাম আরম্ভ করি দিবো আর বালা কাম করবো, আল্লায় ফরমাইন, فلنحيينه حياة طيبة। আমি আল্লায় তারে পবিত্র জীবন, হায়াতে তৈয়বার অধিকারী বানাইয়া দিমু। আমলো লাগিয়া দেখি আমরা, আল্লায় কর হায়াতে তৈয়বা দিবো। সুবহানাল্লাহ। যে জিন্দেগি বাঁচিমু, ইজ্জত ওয়ালি জিন্দেগি, আফিয়ত ওয়ালি জিন্দেগি, সম্মানর জিন্দেগি আল্লায় দুনিয়াত দিবো। ولنجزينهم أجرهم بأحسن ما كانوا يعملون। আর যেটা আমার বান্দা অকলে আমল করছলা, আমি এর চেয়ে উত্তম বানাইয়া কিয়ামতর দিন তারে দান করমু। তো ভাই অকল, যে সূরা পড়ছিলাম আগে, সংক্ষিপ্ত তর্জমা করলাম, আল্লায় জানাইয়া দিতরা, আমরা আমলনামা যদি বার করতাম পারি, নেকি দিয়া, আল্লায় করতো যেটা খুশি পাই। عيشة راضية, যা চাইন আপনে, আপনার সংসারর দরকার, কুন জাত, কুন কোয়ালিটির, কি ডিজাইনর, কি মাপর, কি শিডিউলর, কি আকৃতির ডিজাইন সংসার লাগে, আল্লারে কইবা, কওয়া লাগতো না। আল্লায় দিলর খবর জানে। ও সংসার জিন্দেগির ভিতরে কুন জিনিস আমরার চাহাত, কুন জিনিস আমরার ওয়ান্টেড, ইটা আল্লায় ভালা জানে। আল্লায় কয়, عيشة راضية, আনন্দময় জিন্দেগি দিমু। যদি আমলনামা বার করতে পারো আমল দিয়া, নেকি আমল দিয়া, নেক আমল দিয়া। আর ইখান যদি ফাতলা অই যায়, তে فأمه هاوية, তে আর হাবিয়া দুজখ, আর কুনু গতি নাই, আর কুনু পথ নাই। তো মা বইন অকল, দোস্ত অকল, আমরারে বেআমল বানাইবার বড় মেহনত পৃথিবীত চলে, আমলো নিবার কুনু মেহনত নাই। কিলা আমরারে নমাজ থাকি সরাইল যায়, জিকির থাকি গাফিল করা যায়, বদ্দিন বানানো যায়, কিলা আমরারে বেপর্দা করা যায়, মাথার সোনার লাখান আল্লার দেওয়া এক মাপর চুল অকসাইন তিন চাইর ডিজাইনে কিলা কাটাইল যায়, অতার মেহনত আছে। সেলুনো গেলেও দেখবা তার দুইও দরজার মুঠি এক চাইর পাঁচ ডিজাইনর চুল কাটাইতে ফটো দিয়া রাখছে। ও বাজু বাট্টি, ও বাজু বাট্টি, আগ লম্বা, কর লম্বা, সইট লম্বা, ওগুলা আপনারে বেনমুনা বানাইয়া সেলুনে বার করে। আইজ থাকি 20 বছর আগে ইলা কুনু মানুষ ওখানে আটিলে মানষে ইটাই লাগবে, বুলে অনেক ভাগ্য। এখন তো হকলে বেশি বাক্কা মানষে করা করছে, মানষে বুঝবার ইটা যে স্টাইল, ইটা বুলে স্টাইল। প্রকৃত পাগলামির নাম স্টাইল। ইটা তো বস্তা এগু কান্দো, এগু মাথা ফাগড়িয়া, আর এগু তলে নিচে দৌড়াইলে তো 200-250 মাসে শুরু করে দিলে কইবারে মনে হয় আরম্ভ অই গেছে। ওই যে করোনার সময় দেখলাম এক জোয়ান ভাইয়ে মাথা হামাইছে, আমি বললাম, "কিতা অইছে রে?" বলে, "হুজুর, ও শুরু অই গেছে।" ইটা বুঝাইছো? মাথা হামাইতে তারা কত শরম করতাম, আমরা কত হামানি দিতাম। এখন ই জোয়ান ভাইয়ে মাথা হামাইছে, আর আমারে বাদে কয়, "হুজুর, এখন ওগু চলে।" এখন মার্কেটো বুলে মাথা হামানি চলে। ও তো ডিজাইন পায়, মাথা হামাইতে পারে। ও তো ভাই, এর আগে আমরা হামাইলে আমরারে কততা ছিড়াইছে। ছোটবেলা মাথা এগু হামাইলে কিন্তু মানষে ছিড়াইতা না। কইতা, "এবার টিনর বান কত করবো।" সেদিনে সাতল দিলাইছে। আর কত দাম না। তো ভাই ও, ও ইটা চলের, ও চলের করি আম অই গেছে, আর না ইটা পাগলামির লক্ষণ। পাগলামির লক্ষণ, আর বালা মানষে আইজ ইটা এলাও করে না। দেশর কুনু বড় মন্ত্রী মিনিস্টারর মাথার চুল ওলা বেনমুনা কাটা দেখছইন? আবো এরা অবলম্বন করছে না। যদি ইলা আপনারা চালানি তো থাকো, অইতে বাদে বা তারা ভোট পাইতা করি, তারা ওরা খাবার খাবার চুল। কইবারে এখন ভোটার দেবা, আমরা অত। হ্যাঁ? দেশর সারা জোয়ানে যদি সাইড কাটা আরম্ভ করইন, তে নেতায় কইবো রে, সারা মানুষ এমুকা, আমরাও যাইতাম অমুকা, না তো ভোট পাইতাম না। কিন্তু আবো আল্লায় দিলে আমরা, আমি চাই তো যে যারা ফটো ফটো দেখি, প্রধানমন্ত্রী, মুখ্যমন্ত্রী থাকি শুরু করিয়া বাকি বালা বালা মন্ত্রী যারা, কেউ ধরো মাথা কত বেনমুনা চুল কাটা আবো আল্লায় দিলে আছে। বড় খুশ। আবো প্রফেসর অকলও বেনমুনা কাটা আরম্ভ করছইন। যে ছাত্র ইটা ডিজাইনটা কার লয়, আমার কইন না, ইটা কার কথা? আমি কইছি একজন বলে, ইটা যত ছাত্র পড়াউক আর শিক্ষকতা করউক, তারা তারা সব বাউটা অগুন্তরে ফলো করইন একাংশ হয়। হোক, বাউটা দেখুন অগুন্তরে ফলো করইন। শিক্ষকরে, নেতারে, বড় শিক্ষিত মানুষরে ফলো করলে তো বালা এরা ডিজাইন তো ইগু নাই, তেই থাকি নাই। অথচ ইটা আপনারা ফুর্তি আর আমোদর আলোচনা নায়। হাদিস শরীফো আইছে, এইভাবে চুল কাটা তিন চাইর মাপে। كان رسول الله صلى الله عليه وسلم ينهى عن القزع। এই জাতীয় চুল কাটারে নবীজি নিষেধ করছে, মকরুহ, মকরুহ তাহরিমির পর্যায়ে। কিন্তু কিতার লাগি যেন চাইর বাজু কামাইয়া, কাটিয়া, বাট্টি করিয়া, আর আগ বাজু লম্বা, কেউ তো আবার রাউন্ড করিয়া, একবারে নারিকেলের মালার মতো করি রাখে। গুল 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 গুল, চুল তুলা, আর চতুর্দিক। কিতা? ইটা পারে না ভাই, ইটা পারে না, ইটা পারে না। আমি এক হাদিস পড়ছিলাম, জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী হযরত উকবা ইবনে আমির রাদিয়াল্লাহু আনহু ফরমাইন, আমি আল্লাহর নবীরে জিজ্ঞাসা করলাম, "ইয়া রাসূলুল্লাহ, মান নাজা?" নবীজি, কিভাবে দুনিয়াত নাজাত পাওয়া যায়? মুক্তি কিলা পাওয়া যায়? নবীজি ফরমাইলা, নাম্বার 1, আমলিক আলাইকা লিসান, তুমার জিব্বার উপরে তুমার কন্ট্রোল রাখো, মুখখান সামলাও। মুখ হাবিজাবি ব্যবহার করিও। এই মুখ দিয়াও মানষর দিল তুড়া হয়, এই মুখ দিয়াও আরেকজনর ইজ্জত লুটা হয়, মুখ দিয়াও আরেকজনর গিবত করা হয়, মুখ দিয়াও দুইজনের দরবার লাগানি হয়, মুখ দিয়া আজে বাজে মাতিয়াও শত্রুতা তৈরি হয়, দুশমনি তৈরি হয়, মন আহত করা হয়। মুখের কথায় তালাক দেওয়া হয়, নাজাইজ তালাক, আর যেভাবেই হোক, মুখের কথায় কেউরে শ্রদ্ধা করা হয়, মুখ দিয়াও আল্লাহর জিকির করা হয়, মুখ দিয়াও সব কিছু করা হয়। নবীজি ফরমাইলা, "أملك عليك لسانك", তোমার জিহ্বার উপরে তোমার মিলকিয়ত আর কন্ট্রোল যাতে থাকে। আরেক হাদিসো নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইছইন যে, "هل يكب الرجل", মানষরে মুখ খাওয়াইয়া দুজখো নিয়া ফালাইবো, আর কিতা? একমাত্র "إلا حصائد ألسنة", তার জিহ্বার ফসলে তারে তলে দি মুখ দিয়া দুজখো ফালাইবো, জিহ্বার ফলে। আর এক জাগাত তুমি জিহ্বার ধরিয়া বলবো না, "كف هذا", এই জিহ্বারে কন্ট্রোল। এখন আমরা জিহ্বার কায়েম মকাম অই গেছে এসএমএস। জিহ্বার কাম করের না, মুখ দিয়া কাম কইতো, এখন কলম দিয়া কইতো, ইগু হামাইবো কলম লাগতো। এখন এসএমএস লেখতে, কলম ধরতে সাবধান। ঠিক বলা, যেছাতা পোস্ট করতা, মানে কিছু ভাইয়া ফট করি পোস্ট করে, এখন আমার ভাইয়া দিয়ে গেছে। হায় রে হায়। ও ভাই, ফেসবুক যেগুলো আপনে চালাইতা, এগুলো আপনার নি? এগুলো বানানেওয়ালা কে? মুসলমান নি? শেখুল হাদিস নি? কোনো আমরা পীর সাব, শাহ সুফি নি? কিন্তু জুকারবার্গ না কি কোন যেন যে ইহুদি বেটা ওগুলো। ও যেগুলো দলে মুসলমানরে, এই ফিলিস্তিনের কোটি কোটি বাচ্চাইন, শিশু, মহিলারে, বিড়াল, কুকুর, শৃগাল না পিপিলিকা থাকিও আরো শোচনীয়ভাবে হত্যা করেছে। তো তার বানাইল ফেসবুক, কয়টা দিন তো ফেসবুক বয়কট করে হইতো আসলে বুঝা। যে জালিম লগে কোনো সম্পর্ক নেই। এই কোটি কোটি টাকা তার, আপনে ফেসবুকে একবার ক্লিক করার লগে লগে কয়েক ডলার তার অ্যাকাউন্টে। তারা টাকা দিতে কিনা? এর বাদে নিজর বাড়ির ঘটনা, নিজর ধর্মর মাত ফেসবুক, কিতা অইছে ভাই? আর বুকুত বান্ধিতা না, নাইট বান্ধিতা, ফেসবুক আই গেল। আর ও যখন আর দেশ এখান আছে, আমার ভাই, কি পরিমাণ জজবা, ফাটাই ফেলাই দিতে পারে। এক জাত মানুষ বেশ থাকলে তো লড়াই বেশ হয়, সকল জাত মিলিয়া থাকলে শান্তি। ওই যে আমরা ভারতবর্ষ হিন্দু, মুসলমান, বৌদ্ধ, খ্রিস্টান, জৈন, ইহুদি, নাসারা, সকল জাত আছইন না? এর লাগি আবু পৃথিবীর মাঝে সারা থাকি শান্ত দেশ আমার ভারতবর্ষ না, দেখইন না? ই দেশর কোনো প্রধানমন্ত্রী ইলা জেলো হামাইছইন নি? কিন্তু পাকিস্তান আর বাংলাদেশ দুই দেশর প্রধানমন্ত্রী অকলে লম্বা লম্বা জেল খাটছইন। ইটা ঠিক নি? ইটা খবর আছে, হাছা মাত। ইখান তো একবারে বেজুন পাকিস্তানি। এবার বেয়া অবস্থা না। কয়েক প্রধানমন্ত্রীরে এক দুই ঘন্টা ফাঁসিও দিছইন তারা। আর এমন কোনো প্রধানমন্ত্রী নাই, যাইন একবার জেলো হামাইছইন না, আন্দাজ করো। হ্যাঁ? আর 40 বছর দেশ শাসন করি আসছইন সেনা অকলে। ও ইটা ছত্রভঙ্গ আমার দেশো আছে, ইটা জোরে কউক্কা চাই। ইনোর কোনো প্রধানমন্ত্রীরে ফাঁসি দেওয়া অইছে নি? না, ইনশাআল্লাহ অইছে না। আলহামদুলিল্লাহ। আর কোনো প্রধানমন্ত্রী জেলো আছইন নি? আল্লায় বাঁচাউক, আমরা দোয়া করি, সকল প্রধানমন্ত্রী অকল দি আল্লায় ওলা বালা কাম করানি লওয়াও, যাতে কোনোদিন এই জেলো যাইন না। জোরে কইন আমিন। ও ভাই, জোরে আমিন, আমার ফোন আর আমিন। পক্ষে বিপক্ষে যান না। দেশর প্রধানমন্ত্রী বালা কাম করতে পারে, জ্বালাই ফেলাই দিব না নি আমি। দেশর মুখ্যমন্ত্রী যদি বালা কাম করা জানে, তে দেশ বালা অইয়া চলবো। আর মুখ্যমন্ত্রী কথা জ্বালারা হয়তো জ্বালাই ফেলাই দিব। তো আমরা দোয়া করি না যে আমরা প্রধানমন্ত্রী, মুখ্যমন্ত্রী এরারে আল্লায় ওলা বালা কাম করানি লওয়াও, যে এরা ক্ষমতা গেলে গিয়েও কোনোদিন কেউ ভোল্ট পাইয়া জেলো হারাইতে যাতে পারে না। আমিন। আমিন। আর অন্য দেশর প্রধানমন্ত্রী অকলর জেল খাটা দিতে আমরা দুখ লাগে, দুখ লাগে না? এরা প্রধানমন্ত্রী আর হামাই গেছে জেলো। আমরা এগুলো আল্লায় বাঁচাউক্কা, তার মানে বালা কাম করানি লওয়াউক্কা, শুদ্ধ কাজ করউক্কা তারা। হ্যাঁ, সুমতি আর শুদ্ধ পথ আল্লায় তারারে চলবার তৌফিক দেউক। আমিন। আমিন। তা দোয়া উয়া করা হোক, কোনো শিক্ষক আমরা শিক্ষা দরকার। হাদিস খুলউক্কা, আল্লাহর নবী হযরত উমর আর আবু জাহাল ইবনে হিশামর নাম ধরি দোয়া করলা যে, "আল্লাহ, দুইজনরে মুসলমান বানাইয়া ইসলামর মদত করো।" দোয়ার বিনিময়ে উমর মুসলমান অইছইন না? আপনে আপনার ইলা কোনো আবু জাহাল ইবনে হিশাম আর উমর ইবনে খাত্তাব সম্বন্ধে একদিন নাম ধরি দোয়া করবা? কিতা হালে মুসলমান দেখাই? মুসলমানি চিনি নি বালা? খালি তো মানষরে গালিয়ানি জানি, খালি মানষরে গালিয়ানি জানি, আর সমালোচনা, অগুর মাথা, অগুর মুড়ি, সিংহর মাথা, আরগুর খর বাজু দিয়া খালি ফটো পোস্ট করি, আমরা কোনটা তাইন ভারতর আমিরুল মুমিনিন। ওটা বোকামি, ওটা আমরা বাদ দেই। জনসমর্থিত পারসন অইলে তারা গালিয়া আপনে কিতা করবা? সমর্থন বর্জনর টাইম যেবলা আইবো, হে তান তো দৌড়াইবা। আর বাদে খালি গালি আইবো, পাগলামি না কইবা। কইন না ভাই? ইতারে ভাই, দিন দৌড়িল তো কিতা লাগি আল্লাহ। এক টাইম আপনারে দেওয়া অয় না নি যে হয় সমর্থন করো, নাইলে এনে বর্জন করো। জি অয়। এই যে ভুটাভুটি। এতে সহি ভোট দিতা। এ তান্দু সান্দু কারবার করবা, বাদে খালি গালি আইবা। ওই সেই গালি আইবা। এক লাল চা না তিতা চা, চিনিও নাই, লবণও নাই, ওটা চা লইয়া বইয়া খাই। খাই না? চার কাপ দিছে, কাপ তিতা, শরমে আমার না পাই। আর ভোট আইলে, হায় রে গান, ইতা নাই রে, কিতি রে, ইতা কিতা গাউয়া তো বেটিয়ার গান, মাইকো না দেয়, বেড়ে লেগে। খালি মাল খাই আমার ভাই, গান গাইতে। খায়। ইস্যু ভিত্তিক আলোচনা কিংবা সমালোচনার অধিকার আমরা দেশে দিছে। ধর্মনিরপেক্ষ দেশ, সুপ্রিম কোর্টেও কইছইন ইখান ধর্মনিরপেক্ষ এবং সমাজতান্ত্রিক দেশ, না নি? আলহামদুলিল্লাহ, কইন আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ইতা বাদ দিয়া আমরা গান গাইয়া মনে করি ভোট টানি। ও কইয়া আন্দু গালাগালি না, যে বুঝবাইন আপনারে ক্ষতি করে দিব লাগি দোয়া করুক, আল্লাহ এর হেদায়েত খান দেউক। আর আপনার বিচারর ক্ষমতা আইবো, আপনে বিচার করুন। বুঝতে পারছি মা? জি? জি। বিচার করবার টাইম পাই আল্লাহ যদি মজবুর হই না, বাদে খালি চিল্লাইতে। এর লাগি অন্য দায়ী করতে পারবা না, নিজে দায়ী। তো আল্লাহর নবী উকবা ইবনে আমির রাদিয়াল্লাহু আনহু ফরমাইলা, "আমলিক আলাইকা লিসানাকা", তোমার জিব্বা খানোর উপরে কন্ট্রোল রাখো। এই জিব্বা দিয়ে অন্যর উপরে তহমত তোলা হয়। বুঝতে পারছেন নি ভাই? পরর বেটি বাগনির উপরে তহমত তুলবা না, অন্যর বেটি বাগনির ইজ্জত নষ্ট করবা না। বেটাইন্তর কথা সম্বন্ধে আল্লায় ইখান কইছইন না। বেটিন্তর ইজ্জতর বড় দাম আল্লাহর কাছে। এক মেয়ে লোকর উপরে কোনো কথা আই গেলে ইজ্জত আহত হয়।